你叫做咩名？你叫什麼名字？我名叫阿里利迪達里。今年幾歲38歲。結婚了沒有？我結咗婚。自己有沒有小孩？有。小孩幾歲了？18歲。10歲、7歲。以前你在哪裡工作？我在馬來西亞。我在馬來西亞、阿拉伯、台灣、香港。好。馬來西亞那裡照顧誰呀？以前唔係馬來西亞嗰度照顧咩人？照顧小朋友。小朋友幾多歲？4歲、2歲。好。咁啊，沙地阿拉比亞嗰度照顧咩人？照顧老人家。咁阿公阿婆健唔健康？阿公阿媽識唔識行路？唔識行，會走路。會走路。好。咁啊喺台灣呢？台灣照顧咩人啊？照顧公公。公公識唔識行路？我幫公公走路。要扶佢。使唔使幫阿公公沖涼？我幫阿公沖涼。好。咁啊，好。咁啊，之後喺香港照顧咩人啊？我清潔屋企。清潔屋企。好。咁啊，識唔識煮餸？我識煮中國餸。識煮啲咩餸啊？炒菜、蒸魚、蒸雞、蒸排骨、煲湯。好。你食唔食豬肉？我唔食豬肉。驚唔驚狗？我唔驚狗。好。嚟香港照顧 BB 得唔得？得。照顧公公婆婆得唔得？得。OK。好啦，唔該晒。等陣。好。係啊嘛。好。係啊嘛。係片啊嘛。喂啊，